हरे राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे हरे హరే కృష్ణ అందరికీ హరే కృష్ణ 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి మీ అందరికీ కూడా స్వాగతం. మనకి ఒక 2 డేస్ నుంచి ఫస్ట్ 2 చాప్టర్లు 3 చాప్టర్లు మేము వినలేదు అని చెప్తున్నారు కాబట్టి కొంత ఈరోజు ఒక 5 మినిట్స్ అట్లా అధ్యాయాలు కూడా కొంత సమ్మరీ తెలుసుకుని ఈరోజు 5వ అధ్యాయం స్టార్ట్ చేద్దాము. హరే కృష్ణ. ముందుగా ఏంటంటే మనకి భగవద్గీత అనేది మహాభారతంలోని భీష్మ పర్వంలో, అంటే భీష్మ పర్వం అనేది 6వ పర్వం అన్నమాట మహాభారతంలో. అందులో నుంచి 25 నుంచి 42 అధ్యాయాలు, అంటే 18 అధ్యాయాలు భగవద్గీత. ఎప్పుడైతే ఈ కురుక్షేత్ర రణరంగం, అక్కడ రణరంగం యుద్ధం అనేది స్టార్ట్ అవబోతూ ఉంటుందో అప్పుడు ఇక్కడ సంజయుడు అలాగే ధృతరాష్ట్రుడు అనేది తాత్కాలిక రాజుగా ఉన్నాడు. ఆయన అడుగుతూ ఉన్నారనమాట, అక్కడ యుద్ధంలో ఏం జరుగుతూ ఉంది అని. కానీ అక్కడ ఆయన చూడలేకపోతున్నారు. సంజయుడు మాత్రం అక్కడ జరుగుతున్నది ఆయన చూసి, అంటే వ్యాస మహర్షి యొక్క కృప ద్వారా, ఆయన ఇచ్చిన దివ్య దృష్టి ద్వారా అక్కడ యుద్ధరంగంలో ఏం జరుగుతుందో ప్రత్యక్షంగా చూస్తూ అది ధృతరాష్ట్రుడికి వివరిస్తూ ఉన్నారనమాట. అంటే ఆ 2 సేనలు కూడా ఆ యుద్ధరంగంలో రెడీ అవుతున్నారు యుద్ధం కోసం. అప్పుడు ఈయన అడుగుతున్నారు, మామకాహ పాండవాశ్చైవ, అంటే నా పుత్రులు, మామకాహ అంటే నా పుత్రులు అలాగే పాండుపుత్రులు అని. నిజానికి ఏంటంటే ఇద్దరు కూడా కురువంశస్థులే, కానీ వాళ్ళని కౌరవులు అని, అలాగే ఆయన తమ్ముడి యొక్క పుత్రులనేమో పాండవులు అని విడదీసి మాట్లాడుతూ, నా పుత్రులు అలాగే పాండుపుత్రులు అక్కడ యుద్ధం చేయడానికి ఆ జాయిన్ అయ్యారు కదా, అక్కడ ఇప్పుడు ఏం చేస్తున్నారు అని అడుగుతున్నారు. ఎందుకు అంటే అది ధర్మక్షేత్రం. ఒకవేళ ఆ ధర్మక్షేత్ర స్థల ప్రభావం వల్ల నా పుత్రులు గాని ఆ ధర్మం వైపు వెళ్ళిపోతారేమో, అప్పుడు మళ్ళీ ఈ రాజ్యం అనేది వాళ్ళకి ఇవ్వాల్సి వచ్చేస్తుంది, అంటే పాండవులకి ఇవ్వాల్సి వస్తుంది అనే ఒక భయం ఉంది. అట్లాగే నా పుత్రులు అక్కడ ఏ విధంగా పోరాడుతున్నారో వాళ్ళకి ఏమైనా జరుగుతుందేమని ఆయనకి భయంగా కూడా ఉంది. ఎందుకు, అది ధర్మక్షేత్రం, అక్కడ ధర్మమే నిలుస్తుంది, గెలుస్తుంది కాబట్టి వాళ్ళకి విజయం లభించదు కౌరవులకి అని ఆయన భయపడుతూ, అది కూడా అక్కడ భయపడుతూ అడుగుతున్నారనమాట సంజయుడిని. అప్పుడు సంజయుడు చెప్తున్నారు, ఇక్కడ యుద్ధంలో నెలకొన్న వారు మామూలుగా ఏంటంటే, యుద్ధంలో నెలకొన్న వాళ్ళు ఏంటంటే, మనం ఎప్పుడైనా ప్రసాదం తీసుకోవడానికి వెళ్తే ప్రసాదం తీసుకుంటాము, క్రికెట్ ఆడడానికి వెళ్ళిన వాళ్ళు క్రికెట్ ఆడతారు, అలాగే యుద్ధం చేయడానికి వెళ్ళిన వాళ్ళు కూడా యుద్ధమే చేస్తారు. అలాగే సంజయుడు చెప్తున్నారు, దుర్యోధనుడు ఏంటంటే మొదటగా వెళ్ళి ఆయన దుర్యోధనుడి దగ్గరికి వెళ్ళారు. వెళ్ళి, ఇక్కడ చూసారా మీ ఎదురుగా ఎవరున్నారో, ద్రుపద పుత్రుడు అని చెప్తున్నారు. దృష్టద్యుమ్నుడు అని చెప్పకుండా ద్రుపద పుత్రుడు అని చెప్తారనమాట. ఎందుకు అంటే ద్రుపదుడికి అలాగే ద్రోణాచార్యుడికి పూర్వంలో చిన్న వైరం అనేది ఉండేది. అది గుర్తు చేస్తూ ఆయన్ని దెప్పిపొడుస్తూ రాజనీతిని ప్రదర్శించి, అక్కడ దృష్టద్యుమ్నుడు మీ ప్రియ శిష్యుడు, ఆయన కూడా నిన్ను వధించడానికే పుట్టాడు, కానీ మీరు ఆయనకి విద్యను నేర్పించారు. ఒక బ్రాహ్మణుడు కాబట్టి ద్రోణాచార్యుడు ఆయన చంపడానికే పుట్టాడని తెలిసినా కూడా ఆయనకి విద్యలు అనేది నేర్పించడం జరిగింది. అటువంటి దృష్టద్యుమ్నుడు మీకు ఎదురుగా ఉండి ఇప్పుడు మీతో యుద్ధం చేయడానికి చేస్తున్నాడు చూడండి అని అక్కడ వాళ్ళని. ఎందుకు అంటే భీష్ముడికి అలాగే ద్రోణాచార్యుడికి పాండవులు అంటే కొంత అభిమానం ఉంటుంది. దానివల్ల వాళ్ళు పక్షపాతంగా నా వైపు సరిగా యుద్ధం చేయరేమో అనే డౌట్ కూడా దుర్యోధనుడికి ఉంది. అలా చెప్పిన తర్వాత భీష్ముడికి అందరూ రక్షణ కల్పించండి, అప్పుడు భీష్ముడు మనందరినీ కూడా రక్షణ కల్పిస్తారని కూడా దుర్యోధనుడు చెప్పడం జరిగింది. తర్వాత వీళ్ళు కౌరవుల వైపు నుంచి అందరూ కూడా శంఖాలు ఊదారు. తర్వాత అటువైపు పాండవుల వైపు నుంచి శ్రీకృష్ణ భగవానుడు అలాగే పాండవులు వాళ్ళ వాళ్ళ యొక్క శంఖాల పేర్లు కూడా మనం తెలుసుకున్నాము. ఆ శంఖాలన్నీ ఊదడం జరిగింది. తర్వాత ఆ యుద్ధంలో వీళ్ళు పాండవులే విజయం ఎందుకు విజయం సాధిస్తారు అనేది కూడా మనం కొన్ని అంటే అక్కడ ఆ సంకేతాలు, అంటే కపిధ్వజంగా హనుమంతుడు అర్జునుడి యొక్క రథం మీద ఉన్నారు, ఇట్లా కొన్ని లక్ష్మీదేవి ఎక్కడైతే భగవానుడు ఉంటారో అక్కడ లక్ష్మీదేవి ఉంటుంది, సాక్షాత్గా శ్రీకృష్ణుడు రథం మీద ఉన్నారు. ఆ రథం అగ్నిదేవుడిచ్చింది. అలాగే ఆయన గాంధీవం ఒక అది గాంధీవం కూడా ఏంటంటే చాలా విలువైనది, చాలా శక్తివంతమైనది. ఇలా
కొన్ని కొన్ని కారణాలు అంటే అక్కడ ధర్మక్షేత్రం కాబట్టి అక్కడ ధర్మం వైపు ఉన్న వాళ్ళే గెలుస్తారు. ధర్మం వైపు పాండవులు ఉన్నారు. ఇట్లా ఇవన్నీ కూడా మనం కొన్ని సంకేతాలు తెలుసుకున్నాము. తర్వాత అర్జునుడు 2 సేనల మధ్యలోకి రథాన్ని నిలుపమనడం, అక్కడ తర్వాత వాళ్ళందరినీ కూడా చూసిన తర్వాత నా అంటే తండ్రులని అంటే తండ్రి వరుస అయ్యే వాళ్ళని, తాతల్ని, గురువుల్ని ఇట్లా వీళ్ళందరినీ కూడా నేనెలా చంపాలి? వాళ్ళని చంపడం పాపమని, అలాగే నేను వాళ్ళని చంపలేననే దయతోటి, అలాగే వాళ్ళని చంపితే వర్ణాశ్రమ ధర్మాలు నాశనమైపోతాయి. అలాగే కులక్షయం అవుతుంది. కాబట్టి నేను ఏ వాళ్ళని చంపిన తర్వాత వచ్చే రాజ్యంతో నాకెట్లా సుఖం వస్తుంది? వీళ్ళందరూ లేకపోతే నేనెవరితో సుఖపడాలి? అట్లాగే నేను ఏది తేల్చుకోలేకపోతున్నాను అంటూ ఆయన ధనుర్బాణాలు పక్కన పడేసి నేను యుద్ధం చేయలేనని చెప్పారు. అది చూసి కృష్ణ భగవానుడు రెండవ అధ్యాయంలో నువ్వు చంపుతున్నది దేహాలను మాత్రమే నాశనం చేస్తున్నది. ఆత్మలకి నాశనం అంటూ లేదు. కాబట్టి అవి అగ్ని చేత కాల్చబడవు. ఖడ్గం చేత, కత్తుల చేత గాని, వేడి చేత కూడా ఖండించబడవు. నీటి చేత తడపబడవు. గాలి చేత ఆర్పివేయడం సాధ్యం కాదు గదా! నువ్వు వాళ్ళేంటంటే ఆత్మ ఏంటి ఒక దేహాన్ని తీసుకొని దాన్ని నాశనం అయిపోంగా అంటే అది పాడైపోగానే దాన్ని తీసేసి ఇంకొక దేహం తీసుకుంటుంది. మనం ఎలా అయితే పాత బట్టలు చినిగిపోయిన బట్టలు, పాత బట్టలు తీసేసి మళ్ళీ కొత్త బట్టలు ధరిస్తూ ఉంటామో, అలాగే ఆత్మ కూడా ముసలవైపోయినవి, లేకపోతే నాశనం అయిపోయినవి ఇటువంటి శరీరాలను తీసేసి మళ్ళీ కొత్త శరీరంలోకి వెళ్ళిపోతుంది. దీని గురించి నువ్వు మోహం చెందకూడదు అని కొన్ని ఎగ్జాంపుల్స్ చెప్తూ భగవానుడు ఆత్మతత్వాన్ని చెప్పడం జరిగింది. అంటే దాన్నే సాంఖ్యయోగం అంటారు. అలాగే గీతాసారం మొత్తం కూడా ఆ అధ్యాయంలోనే మనం చూసాం. తర్వాత ఏంటంటే నువ్వు నీ స్వధర్మం, నువ్వు క్షత్రియుడివి, నువ్వు నీ ధర్మాన్ని నిర్వర్తించాలి. అది నిర్వర్తించకపోతేనే నీకు పాపం వస్తుంది అని కూడా చెప్పారు. ఒకవేళ నువ్వు యుద్ధంలో నుంచి గనక వెళ్ళిపోతే నిన్ను చూసి మిగతా వాళ్ళు నువ్వు పారిపోయావు, పిరికివాడివి అనుకుంటారు గానీ, నువ్వు వాళ్ళ మీద దయ చూపి వెళ్ళిపోయావని కూడా వాళ్ళు ఎవరు అనుకోరు. కాబట్టి నీ ధర్మాన్ని నువ్వు నిర్వర్తించు అని చెప్పారు. ఆ తర్వాత కూడా భగవంతుని యొక్క కార్యంలో మనం స్వల్పంగా మన ధర్మాన్ని చేయగలిగితే అది మనల్ని పెద్ద భయం నుంచి మనల్ని రక్షించగలుగుతుంది. ఉదాహరణకు మనం హనుమంతుడిది కూడా చూసాము. ఎప్పుడైతే లంకా నగరాన్ని సగం దహనం చేసి వచ్చారో ఆయనకి పాపమేం కలగలేదు. ఎందుకు? భగవంతుని యొక్క కార్యంలోనే ఆయన అది చేశారు. ఇట్లా మనం అది కూడా చూసాము. దాని తర్వాత వేదాలు ఏవైతే త్రైగుణ్య విషయ వేద అంటే ఆ వేదాలలో 3 గుణాల గురించి, ఆ 3 గుణాల ద్వారా మనం ఎలా బంధించబడుతూ ఉంటాము వీటి గురించి చెప్పడం జరిగింది. కాబట్టి నువ్వు వర్ణాశ్రమ ధర్మాలనే వాటిల్లో ఇరుక్కోవద్దు. అంటే నువ్వు వాటికి అతీతంగా ఉండి భగవంతుని యొక్క సేవలో అంటే నువ్వు నీ ధర్మాన్ని నువ్వు నిర్వర్తిస్తూ నీ యొక్క క్షత్రియ ధర్మాన్ని నిర్వర్తించాలని కూడా అక్కడ మనం చూడడం జరిగింది. అలాగే నువ్వు కర్మ చేయి, ఫలితాన్ని ఆశించవద్దు. ఎందుకు? ఫలితాన్ని ఆశిస్తూ ఉంటే నువ్వు కర్మబంధంలో చిక్కుకుంటావు అని చెప్పారు. తర్వాత మళ్ళీ అర్జునుడు ఆయనకు డౌటొచ్చి స్థితప్రజ్ఞుడు అంటే అలా ఆహ్, నేను కర్మ బంధనంలో ఉండకూడదు. అలాగే ఏవి అంటే నేను ఆత్మని కాబట్టి శరీరం కాదు. ఇదంతా తెలుసుకోవాలంటే ఒక స్థితప్రజ్ఞుడిలాగా ఉండాలనమాట. అది ఎలా సాధ్యమవుతుంది? అట్లా ఎవరుంటారు? అట్లా ఉండే వాళ్ళ లక్షణాలేంటి అని అడిగితే ఒక తాబేలు ఎలా అయితే తన ఇంద్రియాలని ముడుచుకొని ఎలా అపాయం వచ్చినప్పుడు తన ఇంద్రియాలను ముడుచుకుంటుంది. అట్లా కొన్ని కొన్ని ఎగ్జాంపుల్స్ చెప్తూ నువ్వు వీతరాగాలకి వీటన్నిటికి కూడా దూరంగా ఉండాలి. అలాగే సుఖదుఖాలు అవి వచ్చిపోతూ ఉంటాయి. వాటికి కూడా నువ్వు చెలించకూడదు అని ఇట్లా కొన్ని ఎగ్జాంపుల్స్ చెప్పడం జరిగింది. తర్వాత ధ్యాయతో విషయాన్ పుంసః అంటూ మనిషి ఎలా అయితే 8 పతన కారణాలు అనేవి ఉన్నాయో అవి కూడా చెప్పారు. ఫస్టు మనం ఒక విషయాన్ని ఎక్కువగా ధ్యానిస్తూ ఉంటాము. అదే ధ్యాసలో ఉండడం వల్ల ఏంటంటే మనకి అదే కావాలనిపిస్తూ ఉంటుంది. అది కామం ఎక్కువగా ఆ కోరిక అనేది ఎక్కువైపోతుంది. దానివల్ల క్రోధం వచ్చేస్తుంది అది తీరకపోతే. తీరితే ఓకే. ఇంకొక కోరికొస్తుంది. అది తీరకపోతే కోపమొచ్చేస్తుంది. అది నాకు కావాలి అనిపించి. అప్పుడు ఎవరైనా ఏమైనా చెప్పినా కూడా వాళ్ళ మీద గట్టిగా అరుస్తూ ఉంటారు, తిడుతూ ఉంటారు. ఇట్లా. దాని తర్వాతేంటంటే మన బుద్ధి నశిస్తుంది, స్మృతి భ్రమిస్తుంది. ఇట్లా కొన్ని కారణాలు చెప్పి లాస్ట్‌కి పతనం చెందుతావు అని అక్కడ కూడా కొన్ని ఎగ్జాంపుల్స్ చెప్పడం జరిగింది. అలా చెప్పిన తర్వాత మూడవ అధ్యాయంలో కర్మయోగం. నువ్వు ఏం చేసినా కూడా అది కర్మ అనేది అంటే యజ్ఞం మనం ఏం చేసినా కూడా విష్ణు ప్రీత్యర్థం కోసమే చెయ్యాలి. అలాగే దేవతల్ని, మానవుల్ని ఈ వాళ్ళ యొక్క పరస్పరంగా దేవతలు మానవులకి సహకారం కోసం సృష్టిని నేను చేశానని చెప్పారు. అలాగే యజ్ఞ చక్రాన్ని చూపించారు. మనం ఎలా అయితే వేదాలలో చెప్పబడిన విధంగా కర్మ చేస్తామో, దానివల్ల వర్షాలు కురుస్తాయి. దానివల్ల ధాన్యం వస్తుంది. దానివల్ల మనము ఆహారము అది భగవంతుడికి సమర్పించి మనం తీసుకొని ఇట్లా ఈ సైకిల్ అనేది కంటిన్యూ అవుతూ ఉంటుంది. ఇది కూడా చెప్పారు. దాని తర్వాత యద్యదాచరతి శ్రేష్ఠః తత్తదేవేతరో జనః. అంటే ఎవరైతే ఉత్తమ పనులు చేస్తూ ఉంటారో వాళ్ళని చూసి మిగతా వాళ్ళు కూడా ఆచరిస్తూ ఉంటారు. అంటే
ఎగ్జాంపుల్‌గా ఒక క్రికెట్ ఆడేవాళ్ళని, లేకపోతే సినిమా హీరోలని వీళ్ళని చూసి మిగతా వాళ్ళు కూడా అట్రాక్ట్ అయ్యి వాళ్ళు చేసినయి చేస్తూ ఉంటారు. కాబట్టి ఉత్తమమైన వాళ్ళు వాటిని చాలా జాగ్రత్తగా చెయ్యాలి. కానీ మనకి ఇంట్లో తల్లిదండ్రులు గాని, ఉపాధ్యాయులు గాని, పొలిటీషియన్స్ లేతే ఇట్లాగే ఉత్తమమైన వాళ్ళు ఎవరినైతే మనం తీసుకుంటూ ఉన్నామో ఉత్తముడిగా, వాళ్ళు చాలా అంటే ఇది మీరు చెయ్యాలి అని చెప్పడం వేరు. ఆచరించి చూపిస్తూ ఉంటే వాళ్ళు చేస్తారు. అట్లా శ్రీకృష్ణ భగవానుడు కూడా ఒక ఆధ్యాత్మిక ఆచార్యుడిని అంటే విశ్వామిత్రుడిని గురువుగా సాందీపని మునిని గురువుగా తీసుకున్నారు. రాముల వారేమో విశ్వామిత్రుడిని గురువుగా తీసుకొని ఆయన బయటికి వెళ్లి కొన్ని కొన్ని కార్యాలు చేసి వచ్చారు. ఇలా అన్నమాట. అంటే వాళ్ళు కూడా గురువుని తీసుకున్నారు. ఎందుకు అంటే మనకి వాళ్ళు ఆచరించి చూపిచ్చారు. మనం కూడా అవి చెయ్యాలి అని. అలా అయిపోయిన తర్వాత కామయేష, క్రోధయేష అంటే ఈ రజోగుణం అనేదే మనకి కామము, క్రోధానికి దారితీస్తూ ఉంటుంది. అది చాలా డేంజర్ అని చెప్పారు. తద్విధి ప్రణిపాతేన 4వ అధ్యాయంలో చెప్పారు. అలాగే నిన్న మనం చూసాము భగవద్గీతలో భగవద్గీతను చెప్పారు. భగవద్గీత ఎప్పుడొచ్చింది? ఎలా అయితే గురు శిష్య పరంపరలో వస్తూ అది విచ్ఛిన్నమైందంటే కొంత నాశనం అయినట్లు కనిపించింది కాబట్టి, నేను మళ్ళీ నీకిప్పుడు ఇక్కడ చెప్తున్నాను అర్జున అని నిన్న చెప్పారనమాట. అది విన్న అర్జునుడు ఆల్రెడీ నువ్వు వివస్వానుడికి చెప్పానంటున్నావు. నువ్వు చూస్తేనేమో నా ఏజ్ అంటే నా వయస్సుతో ఉన్నవాడివి. కానీ నువ్వు ఎలా ముందే వివస్వానుడు అంటే సూర్యుడికి చెప్పాను అంటే నేను దాన్ని ఎలా తీసుకోవాలని అడిగినప్పుడు, నా అవతారాలు ఇవన్నీ కూడా ఆల్రెడీ నేను ఆత్మమాయ ద్వారా వచ్చి ఈ భూమి మీద నా కార్యాలను చేసి వెళ్తూ ఉంటాను. నా అవతారము, అలాగే అవతారం పరిసమాప్తి ఇట్లా జరుగుతూ ఉంటే అవి ఎవరైతే తెలుసుకుంటారో వాళ్ళు మళ్ళీ ఈ లోకానికి కూడా అంటే ఈ భౌతిక లోకానికి కూడా రావసరం లేదు. మళ్ళీ ఎందుకు ఈ భూలోకానికి అలాగే ఈ భూమండలాలకి ఇట్లా వస్తూ ఉంటారు అంటే ధర్మాన్ని రక్షించడానికి, అలాగే భక్తులను రక్షించడానికి, సాధువులను రక్షించడానికి వస్తానని కూడా అక్కడ చెప్పడం జరిగింది. అలాగే వీతరాగ, భయక్రోధ భయము, క్రోధము, రాగము అనే ఆటిని నువ్వు వదిలిపెడితే నువ్వు ఇదంతా తెలుసుకోగలుగుతావు అని చెప్పి కర్మ, వికర్మ, అకర్మ అలాగే కర్మ ఇది కూడా చెప్పడం జరిగింది. కర్మ అంటే వేదాలలో ఉన్నది. వికర్మ అంటే వేదాలకు విరుద్ధంగా ఉన్నది. అంటే ఇవి చేయకూడదనేవి వికర్మలు. ఇవి కాకుండా మనం భగవంతుని ప్రీత్యర్థము ఏదైతే చేస్తూ ఉంటామో అవి అకర్మలనమాట. ఇలా కొంత చెప్పిన తర్వాత మళ్ళీ తద్విధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. నువ్వు ఒక ఆచార్యుడిని సమీపించు. ఎందుకంటే ఆయన నీకు తత్వదర్శనాన్ని వాళ్ళు ఆల్రెడీ తత్వదర్శనాన్ని దర్శించిన వాళ్ళనమాట. నీకు మళ్ళీ దాన్ని అందించగలరు. నువ్వు వాళ్ళని సమీపించి వాళ్ళకి సేవ చేసి పరిప్రశ్న అంటే భక్తితో, వినయంతో వాళ్ళని ప్రశ్నలడిగి వాటికి సంబంధించిన జ్ఞానాన్ని నువ్వు తీసుకోవాలి అని చెప్పిన తర్వాత లాస్ట్‌కి కూడా చెప్పారు. మళ్ళీ యుద్ధం చేయమని. అంత జ్ఞానం బోధించిన తర్వాత కూడా లేచి నీ పని నువ్వు చెయ్యి. అంటే నీ కర్మ నువ్వు చేయమన్నారు. అప్పుడు ఇక్కడ అర్జునుడికి మళ్ళీ సందేహం అనేది వస్తుంది. అధ్యాయం మొదట్లో అది చూద్దాం. హరే కృష్ణ. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు, కుళాయి, కర్ణాటక వారి తరపున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి అందరికీ కూడా స్వాగతం. ఈరోజు మనం పంచమ అధ్యాయం కర్మయోగం అంటారు దీన్నే. అలాగే కృష్ణ చైతన్య సహిత కర్మ సన్యాస యోగం అని కూడా అంటారు. ఆల్రెడీ మనకి 3వ అధ్యాయంలో మనం కర్మయోగం అనేది చూసాము. అంటే అక్కడ కూడా అడిగారు, నువ్వు బుద్ధి యోగం చెప్పావు, అలాగే కర్మ చేయమంటున్నావు, ఏది చెయ్యాలి అని. అక్కడ కొంత వివరణ ఇచ్చిన తర్వాత మళ్ళీ ఇప్పుడు ఇక్కడ చెప్తున్నారు అర్జునుడు. అంటే 4వ అధ్యాయంలో ఎప్పుడైతే జ్ఞానాలంతా కూడా దివ్య జ్ఞానము అది చాలా గొప్పది. ఆ దివ్య జ్ఞానాన్ని కూడా చెప్పారు. కానీ లాస్ట్‌కి మళ్ళీ నీ కర్మ నువ్వు చేయాలి కాబట్టి లేచి యుద్ధం చెయ్యి అని చెప్పారు. అంటే జ్ఞానయోగము ఎలా అయితే జ్ఞానం తెలుసుకోవడానికి మిగతా కర్మలన్నీ పరిత్యజించడం అంటే కర్మలను వదిలిపెట్టమని చెప్తున్నారనుకుని కృష్ణుడు మళ్ళీ ఇక్కడ అర్జునుడికి డౌట్ వచ్చింది. అందుకే ఆయన ఇక్కడ అడుగుతున్నారు.
అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ సంశసి యచ్చేయ ఏతయోరేకం తన్మే బ్రూహి సునిశ్చితం. అర్జునుడు పలికాడు, ఓ కృష్ణ, మొట్టమొదట నీవు నన్ను కర్మత్యాగము చేయమని చెప్పావు. మరలా ఇప్పుడు భక్తితో కూడిన కర్మను ఉపదేశించుచున్నావు. రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో దయతో నాకు చెబుతావా? అంటే మనం చేయవలసిన కర్మలను చేస్తూ ఫలితాన్ని భగవంతునికి సమర్పిస్తే అది కర్మయోగము, అంటే భక్తి యోగము. మనం ఏదైనా కూడా మనం భగవంతునికి సమర్పించేది భక్తిలో కర్మ అంటారనమాట. కానీ జ్ఞానంతో అంటే కొన్ని సార్లు ఆ కర్మననేవి ఆ జ్ఞానం తెలుసుకునే ప్రాసెస్‌లో కొన్ని సార్లు కర్మని త్యజిస్తూ ఉంటారు. కాబట్టి నాకు నువ్వు 4వ అధ్యాయంలో అంటే ఇంతకు ముందు చెప్పావు. దివ్య జ్ఞానం ఇదంతా కూడా మనకున్న అజ్ఞానాన్ని నశింపజేస్తుంది. ఇదంతా చెప్పావు గదా! మరి నేనిప్పుడు జ్ఞానయోగము అది చెయ్యాలా? లేకపోతే భక్తి యోగం, కర్మయోగము ఇది చెయ్యాలా? అని ఆయనకి మళ్ళీ డౌటొచ్చింది. కాబట్టి జ్ఞానయోగం ద్వారా కర్మలను త్యజించుట, అంటే కర్మ సన్యాసము, ఆసక్తి లేకుండా కర్మను చేయటము, ఇట్లా ఈ 2 కొంచెం కన్‌ఫ్యూజ్‌గా ఉన్నాయి. వీటిల్లో నన్ను ఏది చేయమంటావు? అని ఇక్కడ మళ్ళీ అర్జునుడు అడగడం జరిగింది. ఇలా అంటే ఇప్పుడు జ్ఞానయోగులు ఏంటంటే కొంత భగవంతుని తెలుసుకునే క్రమంలో వాళ్ళు చేయవలసిన కర్మలని కొంత చేయిస్తారు. అలాగే భక్తి యోగంలో ఉండేవాళ్ళు వాళ్ళేంటంటే చేస్తారు కర్మలు. అన్నీ భగవంతుడిని సెంటర్‌గా పెట్టుకొని వాళ్ళు కర్మను చేస్తూ ఉంటారు. వీళ్ళు నిష్కామ కర్మ యోగము అంటారు. ఆ రెండిట్లో కూడా ఏది ఇంపార్టెంటు, ఏది నాకు బెటర్ అనేది చెప్పమని ఇక్కడ అడుగుతున్నారు. శ్రీ భగవానువాచ సన్యాసః కర్మయోగశ్చ నిశ్రేయసకరావభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. శ్రీకృష్ణ భగవానుడు సమాధానం చెప్పాను. కర్మ సన్యాసము అంటే కర్మ త్యాగము మరియు భక్తిలో కర్మ అంటే కర్మయోగము. రెండూ కూడా మోక్షాన్నే కలుగజేస్తాయి. కానీ ఆ రెండింటిలో కర్మ సన్యాసము కంటే భక్తితో కూడిన కర్మయే ఉత్తమము. అంటే ఇక్కడ తేల్చి చెప్పేశారు. నువ్వు కర్మ త్యాగం అంటే కర్మని వదిలిపెట్టొద్దు. కర్మ ఫలితాన్ని వదిలిపెట్టమని చెప్తున్నారు. అంటే నిస్వార్థ భావంతో ఏ కర్మను చేసినా కూడా భగవంతుడిని చేరుకోవచ్చు. ఒక్కొక్క పద్ధతికి సమయం. ఒక్కొక్క పద్ధతి ఏమంటే ఇప్పుడు జ్ఞానయోగం ద్వారా వెళ్ళే వాళ్ళకి కొంత లేట్ అవ్వచ్చు. లేకపోతే ఇంకా అష్టాంగ యోగం ఉంటుంది. అట్లా అంటే ఒక్కొక్క టైము అంటే ఒక్కొక్క యోగము ఏదైనా కూడా యోగము అంటే భగవంతునితో సంబంధంలో ఉండేది. ఏదైనా భగవంతునికి దగ్గరగా చేర్చేది. కానీ ఒక్కొక్క దానికి లేట్ అవ్వచ్చు. ఒక్కొక్కటేమో త్వరగా తీసుకెళ్ళొచ్చు. కాబట్టి ఏదైనా చేయొచ్చు. కానీ నీకు కర్మ సన్యాసము కంటే కూడా భక్తితో కూడిన కర్మయే ఉత్తమము. భక్తితో కూడిన కర్మ అంటే భగవంతుడిని సెంటర్‌గా పెట్టుకొని చేసే కర్మ ఏదైనా కూడా ఉత్తమమే అని చెప్తున్నారు. మనకి ఇక్కడ ఒక ఎగ్జాంపుల్‌గా నృగ అని ఒక రాజు ఉంటారు. ఆయనేంటంటే చాలా గొప్పగా దానాలు చేస్తూ ఉంటారనమాట. అయితే కానీ దానాలు చేస్తారు గానీ ఆయన గొప్ప కోసము చేస్తారు. అంటే భగవంతుడిని దృష్టిలో పెట్టుకొని ఇది భగవంతుడు నాకిచ్చింది. నేను మళ్ళీ ఇక్కడ అవసరమైన వాళ్ళకి నేను దానం చేస్తున్నాను అనేది దృష్టిలో పెట్టుకోకుండా ఆయన దానాలు చేస్తూ ఉంటారు. ఆయన గొప్ప కోసము లేకపోతే ఏదో దానం చేస్తున్నాను ఇట్లా చేస్తూ ఉంటారు. అయితే ఆవుల్ని ఇస్తూ ఉంటారు బ్రాహ్మణులకి. ఆవుల్ని, గోవుల్ని దానం చేస్తూ ఉంటారు. అయితే ఒకసారి ఏం జరుగుతుందంటే ఒక గోవుని ఒక బ్రాహ్మణుడికిస్తారు. అది కొంత దూరం వెళ్ళిన తర్వాత ఆ గోవు మళ్ళీ తిరిగొచ్చేసి ఈ రాజు దగ్గర ఉన్న ఆవుల మందలోనే వచ్చి అంటే గోవుల మందలోనే వచ్చి మళ్ళీ చేరిపోతుంది. ఆయన చూసుకోకుండా ఇంకొక బ్రాహ్మణుడికి మళ్ళీ ఈ మందలో ఉన్న ఆ గోవుని మళ్ళీ ఇంకొక బ్రాహ్మణుడికి దానం చేస్తారు. అయితే ఆ మొదటి బ్రాహ్మణుడు మళ్ళీ తిరిగొస్తాడు. తిరిగొచ్చి చెప్తారు. మీరిచ్చిన గోవు మళ్ళీ తిరిగొచ్చి ఇక్కడికొచ్చేసింది. మళ్ళీ మీరు ఈ గోవుని అక్కడ ఇంకొక బ్రాహ్మణుడికి దానం చేశారు. అది తప్పు అని. అది తెలియక జరిగింది. సరే మరి నన్నేం చేయమంటారు? మీకు 1,00,000 గోవులిస్తాను తీసుకెళ్ళండి అని. లేదు అది కరెక్ట్ గాదు. మీరు నాకేదైతే ఇచ్చారో ఇస్తే ఆ గోవులివ్వండి లేకపోతే వద్దు అని. సరే ఆ రెండో బ్రాహ్మణుడు అడుగుతారు. ఆ రెండో బ్రాహ్మణుడిని అడుగుతారు. మీరు ఈ గోవుని ఈ బ్రాహ్మణుడికిచ్చేయండి. నేను కావాలంటే మీకు ఒక 1,00,000 గోవులనిస్తాను అని. మీరొకసారి దానం చేసిన తర్వాత మళ్ళీ దాన్ని అలా అడగడం కరెక్ట్ కాదని ఆ రెండో బ్రాహ్మణుడు కూడా చెప్తారు. అప్పుడు మొదటి బ్రాహ్మణుడు వెళ్ళిపోతాడు. దానికి ఆయన ఎప్పుడైతే దేహాన్ని త్యజిస్తారో, దేహత్యాగం జరుగుతుందో, ఆయన యమధర్మరాజు దగ్గరికెళ్ళినప్పుడు ఆయన దీనికి నువ్వు ఇలా ఒకే గోవుని ఇద్దరు బ్రాహ్మణులకి దానం చేశావు కాబట్టి నీకు శిక్ష ఉంటుంది. ముందు నీవు చేసిన పుణ్యాలకి స్వర్గలోకాలు అనుభవిస్తావా? లేకపోతే నువ్వు చేసిన దానికి ఆ తప్పుకి నువ్వు అంటే నువ్వు మళ్ళీ ఏదైనా వేరే జన్మ తీసుకుంటావా అంటే, ముందు నేను శిక్ష తీసుకుంటానని చెప్తారు. దానికాయన ఒక బల్లిగా జన్మనిస్తారు. ఆయన బల్లిగా ఉంటే అక్కడ అనుకోకుండా మళ్ళీ కృష్ణుడు,
వాళ్ళ యొక్క పుత్రులు వీళ్ళు అక్కడ కొంత ఆడుకునేడానికి ఆ ప్లేస్కి వస్తారు. వచ్చినప్పుడు ఆయన ఒక బావిలో ఒక బలిలాగా ఉంటే కృష్ణుడి యొక్క చేయి తగిలి ఆ బల్లి రాజులాగా మారుతుంది. అప్పుడు వీళ్ళందరూ కూడా అడుగుతారు ఎలా జరిగింది ఇది అంటే, ఆల్రెడీ కృష్ణుడికి తెలుసు. కానీ ఆయన చేతనే అడుగుతారు ఏం జరిగింది అంటే, ఆయన జరిగింది మొత్తం చెప్తారనమాట. అంటే ఏంటంటే, ఒక్కొక్కసారి మనం భగవంతుడిని సెంటర్‌గా పెట్టుకోకుండా మనకు తోచినట్లుగా మనం దానాలు చేసినా కూడా అది ఇట్లా కర్మ బంధనాలకి కారణమవుతుంది. కాబట్టి డూ ఇట్ ఫర్ మీ అండ్ ఐ విల్ టేక్ కేర్ ఆఫ్ ద ఫ్రూట్ ఫర్ యూ. అంటే నువ్వు చేసే కర్మ త్యాగం గనక అంటే నువ్వు చేసే ఫలితాన్ని గనక నువ్వు నాకు ఇచ్చేస్తే నేను నిన్ను నీకు కావాల్సినప్పుడు నేను వాటిని నీకు మళ్ళీ తిరిగిస్తాను అని చెప్తున్నారు. అర్జునుడు అడిగిందేంటి, నేనసల ఒక చెట్టుని నాటాలి అనుకోండి, ఒక మొక్కని నాటాలి అనుకోండి. అసలు నేను మొక్కని నాటకుండా ఉంటే నాకు ఆ ఫలితాల పైన కోరిక అనేది ఉండదు కదా! నేను అసలు కర్మే చేయకుండా ఉంటే నేను ఈ దీంట్లో చిక్కుకోను కదా అన్నట్లుగా. అది కరెక్టా? లేకపోతే నేను ఈ విత్తనం నాటి ఇదంతా చేయాలన్నట్లుగా అడిగారు. దానికి మనము మన పని మనం చేయాలి. అంటే విత్తనం నాటాలి, మొక్క పెట్టాలి ఇదంతా దానికి లక్షణ. కాకపోతే ఆ ఫలితాలంటే నాకు తర్వాత ఫ్రూట్స్ వస్తే నేను తినాలి, లేకపోతే వాటిని నేను అమ్ముకోవాలి. ఇటువంటివి మనం ఆలోచించకూడదు. నాన్ డివోటీస్ అలా ఆలోచిస్తారని చెప్తున్నారు. ఐ ఎర్న్డ్ ఇట్ సో ఇట్స్ మైన్. నేను సంపాదించాను కాబట్టి ఇది నేనే ఖర్చు పెట్టుకుంటాను. ఇది నాది అని. కానీ భక్తులు అంటే భక్తి యోగము, నిష్కామ కర్మయోగం చేసేవాళ్ళేంటంటే ఇట్స్ ఆల్ కృష్ణాస్ మెర్సీ. ఇదంతా కూడా భగవంతుని యొక్క కృప ద్వారా నాకు సంభవించింది గానీ, ఇది నా యొక్క గొప్పతనం కాదు అని ఆయన అనుకుంటారు. జ్ఞేయస్స నిత్య సన్యాసి యో న ద్వేష్టి న కాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. తన కర్మఫలాలను ద్వేషించని వాడు, కోరని వాడు నిత్య సన్యాసి అనబడతాడు. మహాబాహులు కలిగిన ఓ అర్జున, సకల ద్వంద్వాల నుండి విడివడిన అలాంటి వ్యక్తి సులభంగా భవబంధాల నుండి విముక్తి పొందుతాడు. అంటే మనం ఇది నాది, ఇది నాది కాదు అని మనం దాని మీద ఒక రకంగా ద్వేషించనూకూడదు. అలా అని దాని మీద ఆసక్తి కూడా పెట్టుకోకూడదు. మనం ఏదున్నా కూడా అంటే మనం చూసాం కదా! మనం భగవంతుడికి ఆహారమైనా కూడా మనం భగవంతుడికి సమర్పించాలి. లేకపోతే మనం భోగం అంటే అది త్వగం పాప అని చెప్పారు. అంటే మనం పాపాన్ని తీసుకుంటున్నట్టన్నమాట. కాబట్టి మనం భగవంతుడికి సమర్పిస్తే అది భగవంతుడు మనకి కావాల్సింది మళ్ళీ భగవంతుడు మనకి ఇస్తారు. కాబట్టి కర్మ ఫలాలను ద్వేషించకూడదు. అలాగే కోరుకోకూడదు. అటువంటి వాడు నిజంగా నిత్యమైన సన్యాసి. ఓ మహాబాహులు కలిగిన అర్జున, ఈ సకల ద్వంద్వాలు అంటే ఇవన్నీ కూడా ద్వేషించడము, కోరుకోవడం ఇటువంటివి వీటన్నిటిని కూడా విముక్తి పొందాలి. ఉదాహరణకు మనకి ఇక్కడ రాజా అంబరీష్. ఈయనేంటంటే ఆయన యొక్క గొప్ప మహారాజు అనమాట ఈయన. కానీ ఆయన భగవంతుని యొక్క భక్తిలో ఉంటారు. ఎప్పుడు కూడా మందిరాలను దర్శిస్తూ ఉంటారు. ఆయన చేతులు భగవంతుని యొక్క కార్యకలాపాలలో వాటికి సంబంధించిన కార్యకలాపాలలో ఉపయోగిస్తూ ఉంటారు. పాదాలనేమో భగవంతుని యొక్క మందిరాలకు వెళ్ళడంలో, కళ్ళనేమో భగవంతుని యొక్క విగ్రహాలని చూడడంలో, అలాగే వాసనేమో ఆయనకి సమర్పించిన తులసి దళాలని ఆఘ్రాణించడం అంటే వాసన చూడడం. ఇట్లా అలాగే నాలుక అనేదేమో ఆయనకి సంబంధించిన అంటే భగవంతుడు ప్రసాదించిన ప్రసాదాన్ని తీసుకోవడము. ఇటువంటివన్నీ కూడా చేస్తూ ఉంటారు. గొప్ప రాజైనా కూడా ఆయన రాజ్య పరిపాలన చేస్తూ కూడా ఇదంతా కూడా చేస్తూ ఉంటారనమాట గొప్ప భక్తుడిగా. అయితే మనకేంటంటే ఏకాదశి వ్రతం మీరందరూ కూడా చాలా మంది చేస్తూ ఉంటారు. ఎలా అయితే ఏకాదశి వ్రతం చేసి తర్వాత రోజు ద్వాదశి రోజు ఆ ఉపవాసం అనేది బ్రేక్ చేస్తారనమాట. అయితే ఆ రోజు అనుకోకుండా దుర్వాస మహర్షి వస్తారు. అప్పుడే ఏకాదశి అయిపోయింది. ద్వాదశి గడియలు వస్తానికి రెడీగా ఉంటాయి. అయితే ఎప్పుడైతే దుర్వాస మహర్షి వచ్చారో ఆయనకి ఆతిథ్యం ఇవ్వాలి కాబట్టి ఈయన పిలుస్తారు. అంటే ఈయన దుర్వాస మహర్షి కూడా ఏంటంటే ఈయన్ని కొంత ఇబ్బంది కలిగించడానికే వస్తారు అప్పుడు. అయితే అంబరీష్ మహారాజు ఆయన ఆహ్వానించి ఆయనకి మీరు వస్తే మనం కలిసి ప్రసాదం తీసుకుందాము ఇట్లా చెప్తారు. సరే అని నేను ఇప్పుడే నదికి వెళ్ళి స్నానం చేసి వస్తానని ఆయన వెళ్ళి ఆ ద్వాదశి గడియలు వస్తూ ఉన్నా కూడా ఆయన రారు. ఈలోపు ద్వాదశి గడియలు రావడము, మళ్ళీ ఆ ద్వాదశి గడియలు వెళ్ళిపోతే అది ఆ ఉపవాసం చేసిన దానికి మళ్ళీ అది కొంత ఇబ్బంది కలిగే పరిస్థితి ఉంటుంది. కాబట్టి ఆయన ఏం చెప్తారంటే ఆ మంత్రుల్ని పిలిచి నేను ఇప్పుడు ఏం చేయాలని అడుగుతారు సలహా. అప్పుడు ఆ మంత్రులు చెప్తారు, పర్వాలేదు మీరు ప్రస్తుతానికి కొంత వాటర్ తీసుకోండి, తులసి జలము. అప్పుడు ఆ ఫాస్టింగ్ అనేది బ్రేక్ అవుతుంది. అంటే ఉపవాసం బ్రేక్ అవుతుంది. తర్వాత ఆయనతో పాటు కలిసి ప్రసాదం తీసుకోవచ్చు అని. సరే అని ఆయన అలాగే చేస్తారు. ఈలోపు దుర్వాస మహర్షి రావడము,
ఈయన వాటర్ తీసుకోవడం చూసి నన్ను ఆతిథ్యానికి పిలిచి నేను రాకుండానే ఇట్లా చేస్తావా, ఇది కరెక్ట్ కాదు, నిన్ను శపిస్తున్నానని ఆయన యొక్క వెంట్రుకలో నుంచి ఒక దాన్ని తీసి ఒక పెద్ద రాక్షసుని క్రియేట్ చేస్తారు. ఇక్కడ చూడండి, ఈ రాక్షసుడు అన్నమాట. ఆయన ఒక్కసారిగా అంబరీషుడి మీదకి వెళ్ళిపోయి నిప్పులు కురిపిస్తారు. అంబరీషుడు ఆయనకి ఏమీ పట్టవన్నమాట ఇవి, ఎందుకంటే ఆయన ఒకరిని ద్వేషించడం లేదు, దేని మీద ఆసక్తి లేదు. ఆయన భక్తుడు కాబట్టి భగవన్ నామ స్మరణ చేస్తూ అట్లాగే నుంచుండిపోయారు. అప్పుడు సుదర్శన చక్రం అన్నమాట. భక్తుడిని ఏమైనా చేస్తే భగవంతుడు ఊరుకోడు కదా, వెంటనే సుదర్శన చక్రం వచ్చేస్తుంది. సుదర్శన చక్రం వచ్చేసి ఆ రాక్షసుడిని సంహరించేసి ఇంకా ఈ దుర్వాస మహర్షి వెంట పడుతూ ఉంటుంది. ఆయన ఫస్ట్ బ్రహ్మ దగ్గరికి వెళ్తారు కాపాడమని. అది నేను దాన్ని సుదర్శన చక్రాన్ని ఆపలేనని బ్రహ్మదేవ్ చెప్తారు. తర్వాత కైలాసానికి వెళ్తారు శివుడి దగ్గరికి. ఆయన కూడా నేను ఇది ఆపలేను, నువ్వు విష్ణువు దగ్గరికి వెళ్ళమని చెప్తారు. అప్పుడు ఆయన విష్ణువు దగ్గరికి వెళ్తారు. నేను కూడా దాన్ని ఆపలేను, ఎందుకంటే నువ్వు నా భక్తుల మీదకి వెళ్ళావు. సుదర్శన చక్రం దానంతరం అదే నిన్ను ఖండించడానికి వచ్చేసింది కాబట్టి నువ్వు ఎవరినైతే ఇబ్బంది కలిగించావో, ఎవరి వల్ల అయితే నీకు ఇబ్బంది కలిగిందో నువ్వు మళ్ళీ వెళ్ళి వాళ్ళనే నువ్వు శరణు వేయడం అంటే దుర్వాస మహర్షి మళ్ళీ అక్కడి నుంచి పరిగెత్తుకుంటూ వచ్చి అంబరీషుని యొక్క కాళ్ళ మీద పడతారనమాట. ఇక్కడ మనం చూస్తే ఇక్కడ అంబరీషుని యొక్క కాళ్ళ మీద పడతారు. అప్పుడు ఆయన సుదర్శన చక్రాన్ని భక్తితో ప్రార్థిస్తారు. ఓ సుదర్శన చక్రమా, దయచేసి దూర్వాస మహర్షిని ఏమీ చేయవద్దు, ఆయన్ని క్షమించండి అని. అప్పుడు ఆ దుర్వాస మహర్షి లేచి అంబరీషునికి నమస్కారం చేస్తారు. అప్పుడు అంబరీషుడు మళ్ళీ ఎలా అయితే ఆయన వచ్చినప్పుడు ఏ ఒక్క వినయంతో ఉన్నారో, అలాగే ఆయన మీదకి ఒక రాక్షసుని పంపించినప్పుడు ఏదైతే వినయంతో ఉన్నారో ఇప్పుడు కూడా అదే వినయంతో ఉన్నారు. అంటే ఇప్పుడు నేను గొప్పవాడిని నిరూపించారు కాబట్టి ఆయనకి గర్వం అనేది రాలేదు. మళ్ళీ ఆయనని ఒక అతిథి సత్కారాలు ఇచ్చి ఆయన్ని మళ్ళీ సేవించారనమాట. కాబట్టి మనం కూడా ఇటువంటి కర్మలని ఆదర్శంగా తీసుకోవాలి. సాంఖ్యయోగో పృథగ్బాలా ప్రవదంతిన పండిత ఏకమప్యాస్తి తత్ సమ్యక్ ఉభయోర్విందతే ఫలం. అంటే ఏంటంటే ఆ వైరాగ్యంతో ఉండాలి, ఆ ప్రతి ఫలం మీద వైరాగ్యంతో ఉండాలి, కర్మల పట్ల వైరాగ్యం కాదు, కర్మలను చేస్తూ ఉండాలి. ఇక్కడ ఏం చెప్తున్నారు, కేవలం అజ్ఞానులే భక్తి యోగమును అంటే ఆ కర్మయోగమును భౌతిక జగత్తు యొక్క విశ్లేషణాత్మక అధ్యయనకు అంటే సాంఖ్యమునకు భిన్నమైనదిగా పలుకుదురు. కానీ ఈ రెండు మార్గములలో ఏ ఒక్కదానిని సమగ్రముగా అనుసరించినను రెండింటి ఫలములను పొందగలరని పండితులు చెప్పుదురు. సాంఖ్యము అంటే ఏంటంటే ఈ భౌతిక జగత్తుకు సంబంధించిన ఈ పంచమహాభూతాలు 24 మూలకాలు ఉంటాయి. వీటితో సంబంధించిన మన యొక్క శరీరము, ఆత్మ, ఈ విశ్లేషణాత్మకం అన్నమాట. దాన్నే సాంఖ్యము అంటారు. ఇదంతా కూడా తాత్కాలికమైనది. అలాగే మన యొక్క భౌతిక ప్రపంచము తాత్కాలికమైనదే, అలాగే ఈ భౌతిక పదార్థాలు ఇవన్నీ కూడా తాత్కాలికమైనవి. కాబట్టి వాటి పట్ల అనాసక్తను కలిగి ఉండాలి అని చెప్తున్నారు. అటువంటిది దాన్ని సన్యసించడం అంటారు, కానీ అసలు కర్మలనే సన్యసించడం కాదు. కాబట్టి ఆ మార్గంలో ఇప్పుడు సాంఖ్యయోగం ద్వారానైనా అలాగే కర్మయోగం, సాంఖ్యయోగం అంటే జ్ఞానయోగము, దాని ద్వారానైనా కర్మయోగం ద్వారానైనా దేంట్లో ఏదైనా కూడా మనం స్వీకరించవచ్చు అని. ఆ రెండు ఏదొక్కటి మనం పర్ఫెక్ట్ గా చేయగలిగితే గనక రెండిటి యొక్క ఫలితాన్ని పొందగలము. యత్ సాంఖ్యైః ప్రాప్యతే స్థానం తద్యోగైరపి గమ్యతే ఏకం సాంఖ్యం చ యోగం చ యః పశ్యతి స పశ్యతి. అంటే మనం ఆ జ్ఞానాన్ని కూడా ఏంటంటే చివరికి మనం తెలుసుకునేది విష్ణు భగవానుడే సర్వోన్నతుడు అని తెలుసుకుంటాం. కాబట్టి జ్ఞానయోగం కూడా మళ్ళీ కర్మయోగం వైపే తీసుకొస్తుంది అనమాట. అంటే మనం భగవంతుని యొక్క నిష్కామ కర్మయోగంలోనే నెలకొంటాము. ఈ విశ్లేషణాత్మకమైన అధ్యయనం ద్వారా పొందగలిగే స్థితిని భక్తితో కర్మలను ఆచరించడం ద్వారా కూడా పొందవచ్చు. కాబట్టి కర్మ సన్యాసము మరియు కర్మయోగము ఒక్కటే అని చూసిన వాడే నిజంగా ఉన్నట్లుగా చూసేవాడు. యోగయుక్తో విశుద్ధాత్మ విజితాత్మా జితేంద్రియః సర్వభూతాత్మ భూతాత్మ కుర్వన్నపి న లిప్యతే. భక్తితో పనిచేయువాడు, విశుద్ధాత్ముడు, మనస్సు ఇంద్రియ నిగ్రహం కలిగి సమస్త జీవులలో ఉండే ఆత్మ తన ఆత్మ ఒకటే అని తెలుసుకున్నవాడు
కర్మలు చేసినా ఎలాంటి దోషము అంటదు. ఎలా అయితే అంబరీష్ మహారాజు ఆయన యొక్క కర్మలు చేస్తూ ఉన్నాడు, కానీ ఆయనకి వేటి పట్ల కూడా ఆసక్తి అనేది లేదు. మనం శ్రీమద్ భాగవతంలో చూస్తే వీటి గురించి చెప్తూ ఉంటారు. ప్రహ్లాదుడు చెప్తారనమాట. శ్రవణం కీర్తనం విష్ణు స్మరణం పాద సేవనం అర్చనం వందనం దాస్యం సఖ్యమాత్మ నివేదనం అని. అంటే మనకి నవవిధ భక్తి మార్గాలు ఉన్నాయి. అవి ఏంటి అంటే శ్రవణం, భగవంతుడి గురించి వినడం. కీర్తనం అంటే భగవంతుడి నుంచి కీర్తిస్తూ ఉండడం, భగవంతుని యొక్క నామాలని, భగవంతుని యొక్క గుణాలను, లీలలని కూడా అన్నిటిని కూడా వేరే వాళ్ళకి చెప్తూ ఉండడం, కీర్తిస్తూ ఉండడం. స్మరణం, ఆయన యొక్క నామాన్ని ఎప్పుడు కూడా స్మరిస్తూ ఉండడం. పాదసేవనం, ఆయన యొక్క పాదాలని సేవిస్తూ ఉండడం. లక్ష్మీదేవి ఎప్పుడు కూడా, అంటే లక్ష్మీదేవికి ఆయన ఆల్రెడీ ఆయన యొక్క హృదయంలో స్థానం ఇచ్చారు, కానీ ఆవిడేంటంటే భగవంతుని యొక్క పాదాల దగ్గర సేవ చేస్తూ ఉంటారు. అలాగే స్మరణం, ప్రహ్లాదుడు ఎప్పుడు కూడా భగవంతుని యొక్క నామాన్ని వదిలిపెట్టలేదు. ఆయనకి ఎన్ని కష్టాలు వచ్చినా భగవంతుని యొక్క నామాన్ని వదిలిపెట్టకుండా ఎల్లవేళలా స్మరిస్తూనే ఉన్నారు. అలాగే కీర్తనం, సుఖదేవ గోస్వామి అంటే శ్రవణం వచ్చేసి పరీక్షిత్ మహారాజు, ఆయనకి చెప్పడానికి సుఖదేవ గోస్వామి. పరీక్షిత్ మహారాజుకి ఇంకా 7 రోజులే గడువు ఉంది. ఆయన ఇంకా తక్షక నాగు చేత కాటు వేయబడతారనమాట. ఎందుకు అంటే ఆయనకి ఒక ఋషి యొక్క శాపం ఉంది, ఋషిపుత్రుడితో శాపం ఉంది. కాబట్టి ఆయన ఇంకా 7 రోజుల్లో ఆ దేహాన్ని త్యజించాలి. కాబట్టి నేను ఇప్పుడు ఏం తెలుసుకోవాలి అంటే భగవంతుడి గురించి తెలుసుకోవాలి, భాగవతం వినాలి అని ఆయన సుఖదేవ గోస్వామిని గురువుగా ఎన్నుకుని ఆయన దగ్గర భాగవతాన్ని వింటూ ఉంటారు. అలాగే సుఖదేవ గోస్వామి కీర్తనంలో, అంటే ఆయన ఎప్పుడు కూడా ఆ 7 రోజులు కీర్తిస్తూనే ఉన్నారు భగవంతుని యొక్క లీలని అన్నింటినీ కూడా పరీక్షిత్ మహారాజు చెప్తూ ఉన్నారు. అలాగే అర్చనం, అర్చనం ఏంటంటే పృథు మహారాజు, ఆయన ఎప్పుడు కూడా భగవంతుని అర్చిస్తూ ఉన్నారు. అలాగే వందనం, ధ్రువ మహారాజు, ఆయన విపరీతమైన ఆయన ఒక తపస్సు చేశారనమాట. తర్వాత హనుమంతుడు దాస్యం, మనందరికీ కూడా హనుమంతుడి గురించి తెలిసిందే. ఆయన ఎప్పుడు కూడా శ్రీరామచంద్రుడి యొక్క దాసుడిగా చాలా గొప్ప గొప్ప కార్యాలను చేస్తూ ఉన్నారు. ఎన్ని చేసినా కూడా నేను వినయంగా ఉంటాను అని ఎప్పుడు కూడా ఆయన దగ్గర వినయంగా ఉండేవాళ్ళు భగవంతుని దగ్గర. అలాగే సఖ్యం, అర్జునుడు, ఎందుకంటే ఆయన ఇక్కడ యుద్ధరంగంలో కూడా భగవంతునికి సఖ్యుడిగా ఉన్నారు. ఆయన ఎప్పుడు కూడా కృష్ణుడిని అంటే నువ్వే కావాలి, ఎప్పుడైతే యుద్ధరంగంలో మీకు నారాయణ సేన కావాలి, నేను కావాలంటే నేను ఆయుధం పట్టని చెప్పినా కూడా అర్జునుడు మిత్రునే అంటే కృష్ణ భగవానునే కోరుకున్నారు. అలాగే ఆత్మ నివేదనం, బలి మహారాజు ఎప్పుడైతే మన వామనమూర్తి వస్తారో నాకు 3 అడుగులు ప్లేస్ ఇమ్మని శుక్రాచార్యుడు చెప్తారు, వచ్చింది సాక్షాత్తు విష్ణువే కాబట్టి నువ్వు ఆయనకి అడిగింది ఇవ్వద్దని చెప్తారు. కానీ సాక్షాత్తుగా విష్ణువే నా దగ్గరికి వచ్చి అడుగుతున్నప్పుడు, పై చేయి నాదవుతున్నప్పుడు నేను ఇస్తాను అని ఆయన ఇవ్వడం జరుగుతుంది. అట్లా ఆయన ఆత్మ నివేదన, ఆ 3వ కాల్ని నా నెత్తి మీద పెట్టండి అని ఆయన చెప్పడం జరుగుతుంది. కానీ మళ్ళీ దానికి ఆయన ప్రతిఫలంగా ఆయన యొక్క లోకంలో, ఆ పాతాళ లోకంలో విష్ణు భగవానుడి ద్వారపాలకుడుగా ఉంటాను కూడా చెప్తారు. ఇది ఇతి పుంసార్పిత విష్ణు భక్తిశ్చేన్నవలక్షణ క్రియేత భగవత్యర్థ తన్మన్యేధీతముత్తమం. అంటే ఏం చెప్తున్నారంటే ఇటువంటి ఈ 9 పద్ధతులే విశుద్ధ భక్తి యోగం అని అంగీకరింపబడినవి. ఈ 9 విధ పద్ధతుల ద్వారా జీవితమును కృష్ణ సేవకు అంకితము కావించిన వాడు పూర్ణ జ్ఞానమును వడిసిన వాడినందున సర్వోత్తమ పండితులని తెలుసుకోవాలి అని చెప్తున్నారు. అలాగే ఈ 9 విధ భక్తి మార్గాలు అన్నిటినీ కూడా మనం మళ్ళీ ఇంకా అంబరీషుని కూడా అన్నిటికీ కూడా ఎగ్జాంపుల్ గా చెప్తూ ఉంటారు. బ్రహ్మణ్యాదాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతే న స పాపేన పద్మపత్రమివాంభసా. ఫలితాలను భగవంతునికి అప్పగించి ఆసక్తులు లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేవాడు తామరాకు నీటితో తడవనట్లుగా పాపచర్యల ద్వారా ప్రభావితం కాడు. ఎలా అయితే తామరాకు మీద మనం ఒక బకెట్ నీళ్లు పోసినా కూడా అది నీళ్ళలోకి ఇట్లా మునిగి మళ్ళీ తేలుతుంది. దానికి ఏమన్నా కొంచెం తడి అయిందని చూస్తే అస్సలు ఒక బొట్టు తడి కూడా దానికి ఉండదు, ఆరిపోయినట్లుగానే అట్లాగే ఉంటుంది. అంటే మనం కూడా ఏంటంటే ఈ భౌతిక లోకంలో ఉన్న దాని వల్ల మనం ఈ భౌతికంగా తాదాత్మ్యం చెందిపోయాం. అంటే ఈ భౌతిక దేహానికి, భౌతిక జగత్తుకి మనం దీంట్లో కలిసిపోయి ఉన్నాము, ఈ త్రిగుణాలకి బంధింపబడి ఉన్నాము. కానీ ఎప్పుడైతే మనం చేసే కర్మలు వీటికి అతీతంగా ఉంటాయో అప్పుడు మనం కూడా తామరాకు ఎట్లా అయితే తడి అంటట్లేదో మనకు కూడా పుణ్యం కానీ పాపం కానీ ఇటువంటివి అంటవు. కాబట్టి అహంకారం
మనకి రాదు. అటువంటి వాటికి కర్మ బంధనం అనేది కూడా ఉండదు. కాబట్టి మనం భక్తితో పని చేస్తే గనక ఇట్లా తామరాకు మీద ఎట్లా అయితే నీరు ఉండదో అట్లా మనం కూడా తయారవ్వచ్చు. ఇట్లా మనం గనక కృష్ణ భక్తులని ఇట్లా శుద్ధమైన భక్తులను చూస్తూ ఉంటే వాళ్ళు కూడా చేస్తూ ఉంటారు. కానీ ఏం చేసినా కూడా భగవంతుని యొక్క ప్రీత్యర్థము, అలాగే ఈ భక్తి ప్రచారాన్ని చేయడము ఇటువంటివన్నీ చేస్తూనే ఉంటారు. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశి నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. దేహధారి తన స్వభావాన్ని నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజించినప్పుడు, కర్మ చేయకుండా కర్మ చేయడానికి కారణం కాకుండా ఉండి 9 ద్వారాలు ఉన్న నగరంలో, అంటే ఈ భౌతిక శరీరంలో సంతోషంగా నివసిస్తాడు. అంటే మనసుతో ఆలోచించి, అంటే మనం మనసు సన్నిహించాలి. ఆ కర్మల పట్ల నాకు ఫలితం అనేది నాకు అవసరం లేదు. ఇది నా కర్తవ్యం అన్నట్లుగా నేను చేస్తున్నాను. అంతేగాని భౌతికంగా అంటే నాకు ఇది చేస్తే నాకు ఈ ఫలితం రావాలి అనేది ఇవి ఆలోచించుకోకూడదు. ఇది నా బాధ్యత కాబట్టి నేను నిర్వర్తిస్తున్నాను అని. కాబట్టి అలా ఆలోచించుకోవాలి. అంతేగాని ఈ భౌతిక శరీరాన్ని నవద్వారే పురే అన్నారు. అంటే 2 కళ్ళు, 2 నాసికా రంధ్రాలు, 2 2 చెవులు, ఒక నోరు, 2 నాసికా రంధ్రాలు, 2 కళ్ళు, అపానము, జననేంద్రియము. ఇట్లా ఈ 9 ద్వారాలు ఉంటాయి మన ఈ దేహానికి. ఈ 9 ద్వారాలున్న నగరంలో, మన ఈ భౌతిక దేహంలో ఆత్మ అంటే మనము సంతోషంగా నివసించవచ్చు. కాబట్టి అలా చేయమంటున్నారు. జ్ఞానేన తు తదజ్ఞానం తేషాం నాశితమాత్మనః తేషామాదిత్యవత్ జ్ఞానం ప్రకాశతి తత్పరం. అజ్ఞానము నశింపజేయు జ్ఞానముచే మనిషి ప్రకాశవంతుడైనప్పుడు పగటి సమయమున సూర్యుడు సర్వమును ప్రకాశింపజేయునట్లు అతని జ్ఞానము సర్వమును వ్యక్తపరచును. అంటే దేవాదేవుని గురించి, భగవంతుని గురించి భగవంతుడే చెప్తున్నారు. ఏమని? ఈ భౌతిక ప్రపంచాన్ని గూర్చి మరియు జీవుని గూర్చి వచ్చిన జ్ఞానంతో మనం ఆ అజ్ఞానాన్ని నశింపజేయాలి. ఎలా? సూర్యుడు గనక ప్రకాశింపజేస్తే ఎలా ఉంటుంది? పూర్వం నా చీకటి తొలగిపోయి వెలుగొస్తుంది. కానీ ఆ అజ్ఞానం అంటే చీకటి. కాబట్టి ఆ చీకటిని మనం భగవంతుడు ఎప్పుడైతే మన దగ్గర అంటే ఆయన యొక్క జ్ఞానాన్ని మనం తీసుకోగలుగుతామో అప్పుడు మనం కూడా ఆ వెలుగులో ఉండగలుగుతాము. లేకపోతే ఆ చీకటిలోనే ఉండిపోతూ ఉంటాము. కాబట్టి భగవంతుడు ఇచ్చే జ్ఞానాన్ని తీసుకోవాలి. తద్బుద్ధయస్తదాత్మానః తన్నిష్టాస్తత్పరాయణః గచ్చంత్య పునరావృత్తిం జ్ఞాన నిర్ధూత కల్మషాః. అంటే మనకి చీకట్లో అంతా ఒకే రకంగా కనిపిస్తుంది. కానీ ఎప్పుడైతే సూర్యుడితో వెలుగు వస్తుందో అప్పుడు మనకి ఏ వస్తువు ఎలా ఉందో మనకి తెలుస్తుంది. అలాగే బుద్ధి, మనస్సు, విశ్వాసము, ఆశ్రయము అన్నీను భగవానుని యందే లగ్నమైనప్పుడు మానవుడు సంపూర్ణ జ్ఞానముచే కల్మషరహితుడై నేరుగా ముక్తి మార్గమున పయనించును. బుద్ధి, మనస్సు, విశ్వాసం ఇవన్నీ కూడా భగవంతుని యందే సంలగ్నం చెయ్యాలి. అప్పుడు మనకి కల్మషాలనేవి ఉండవు. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని శుని చైవ స్వపాకే చ పండిత సమదర్శినః. ఎలా అయితే భగవంతుడు అందరి హృదయాల్లో ఉన్నాడో మనం కూడా ఎలా చూడాలి భగవంతుని అనేది ఇక్కడ సమదృష్టి అని చెప్తున్నారు. వినమ్రులైన యోగులు నిజమైన జ్ఞాన బలంతో విద్యా వినయాలు కలిగిన బ్రాహ్మణుడిని, గోవును, ఏనుగును, కుక్కను, చండాలుడిని సమదృష్టితో చూస్తారు. భగవంతుడు అందరి హృదయాలు పరమాత్మ రూపంలో ఉన్నారు. కాబట్టి అలా ఎవరైతే సమదృష్టితో భగవంతుణ్ణి చూడగలుగుతున్నారో వాళ్ళు నిజమైన పండితులు. ఎందుకు? వాళ్ళు బ్రాహ్మణుడైనా చండాలుడైనా ఒకే రకంగా చూస్తారు. ఎందుకు? అందరిలో కూడా పరమాత్మ ఉన్నారు. అలాగే గోవులైనా, కుక్క అయినా, ఏనుగైనా కూడా అది ఎంత చిన్నదైనా అవ్వచ్చు, ఎంత పెద్దదైనా అవ్వచ్చు, అన్నింటిలో కూడా పరమాత్మని చూస్తారు. అదే నిజమైన విద్య వినయం. వినయం కూడా మనకి ఎవరైతే కలిగి ఉంటారో వాళ్ళు నిజమైన పండితులు. విద్య ఉండాలి, వినయం ఉండాలి. విద్య అంటే భగవంతుడి గురించిన జ్ఞానం, అది నిజమైన విద్య. మనకి మనం వినయంగా చూస్తే హనుమంతుడు ఎప్పుడు ఎంత బలవంతుడు, ఎన్ని గొప్ప గొప్ప కార్యాలు చేసినా ఆయన ఎప్పుడు వినయంగా ఉంటారు. ఎప్పుడు భగవంతుడి సేవ వస్తుందని ఎదురు చూస్తూ ఉంటారు. కానీ దుర్యోధనుడు ఆయనకి కొంచెం కూడా వినయం అనేది లేదు. అందరిని దూషిస్తూ ఉంటారు, పెద్దలకి గౌరవం ఇవ్వరు. ఇట్లా ఆయన చేస్తూ ఉంటారు. అట్లాగే రావణుడు మనం కూడా చూసాము. పండిత సమదర్శినః
ఆయన ఏంటంటే పరమాత్మ ప్రెజెంట్ ఇన్ ఈచ్ అండ్ ఎవ్రీ బాడీ, అన్ని బాడీల్లో కూడా, అన్ని యొక్క దేహాల్లో కూడా భగవంతుని పరమాత్మ రూపంలో చూస్తూ ఉంటాడు నిజమైన పండితుడు. ఇహైవ తేజితః సర్గః తేషాం సామ్యే స్థితం మనః నిర్దోషం హి సమం బ్రహ్మ తస్మాత్ బ్రహ్మణి తే స్థితాః. సమదృష్టి యందు సంపూర్ణ మనసుతో స్థితులైన వారు ఈ జన్మలోనే జనన మరణ చక్రమును జయిస్తారు. అంటే జననము, మరణము, రోగము, ఇంకా వార్ధక్యం అంటే ముసలితనము, వీటిని జయిస్తారు. వారు భగవంతుని యొక్క దోషరహిత గుణాలను కలిగి ఉంటారు కాబట్టి పరమసత్యమునందే, అంటే ఆ బ్రహ్మమునందే వాళ్ళు స్థితులై ఉంటారు. మనకి బ్రహ్మము, పరమాత్మ, భగవాన్, మనం ఆల్రెడీ 2వ అధ్యాయంలో చూసాం. భగవాన్ అంటే 6 గుణాలు, ఐశ్వర్యాలు పూర్తిగా ఉన్నవాడు. అలాగే బ్రహ్మన్ అంటే భగవంతుని యొక్క దేహ కాంతి. అలాగే పరమాత్మ అంటే భగవంతుని యొక్క పాక్షిక రూపము అందరి హృదయాల్లో పరమాత్మ రూపంలో ఉంటుంది. ఏ సంస్పర్శజా భోగా దుఃఖయోనయ ఏవ తే ఆద్యంతవంతః కౌంతేయ నతేషు రమతే బుధః. భౌతిక ఇంద్రియాలతో సంబంధం కలిగే బాహ్య సుఖాలు దుఃఖహేతువులు. మనకి ఏవైతే ఈ భౌతిక ఇంద్రియాలతో మనం ఇవే సుఖాలు అనుకుంటూ ఉంటాం, అవి ఎప్పటికీ లాస్ట్కి మనకి దుఃఖాన్ని కలిగిస్తాయి. ఓ కుంతి కుమారుడా, అలాంటి ఆనందాలకు ఆది మరియు అంతం ఉంటుంది. అవి ఎప్పుడో స్టార్ట్ అవుతాయి, మళ్ళీ కొన్నాళ్ళకి అవి అంతమైపోతాయి. వాటి వల్ల దుఃఖం మిగులుతుంది. కాబట్టి వివేకవంతుడు వాటి యందు ఆసక్తుడు కాదు. కానీ నిజమైన భక్తుడు ఏంటంటే ఎప్పుడు కూడా భగవంతుడిని ధ్యానంలో ఉంటాడు, భగవంతుడి కోసం కర్మలు చేస్తూ ఉంటాడు. కాబట్టి అతనికి అతను చేసే కర్మలకి కానీ అతని ఆనందానికి కానీ అంతం అనేది ఉండదు. కాబట్టి అట్టి వివేకవంతుడు ఆ దుఃఖ కార్యాల పట్ల ఆసక్తుడు కాడు అని చెప్తున్నారు. ఉదాహరణకి మనం ఒక సిగరెట్లు ఏదైతే స్టార్ట్ చేసినప్పుడు ఏదో అది ఒకటి తాగి చూద్దామనో, లేకపోతే డ్రగ్స్ తీసుకునే వాళ్ళు, మద్యం సేవించే వాళ్ళు ఫస్ట్ కొంచెం ట్రై చేద్దామని తీసుకోవడం జరుగుతుంది. కానీ ఆ తర్వాత వ్యసనం అయిపోయినప్పుడు తర్వాత అది వాళ్ళకి దుఃఖమే, మిగతా వాళ్ళకి కూడా వాళ్ళు దుఃఖాన్ని కలిగిస్తూ ఉంటారు. కాబట్టి ఈ బాహ్య సుఖాలని ఏదైతే ఇదంతా ఇది నాకు సుఖం అనిపిస్తుంది అని అనుకుంటూ ఉంటారో అది కూడా దుఃఖాన్ని కలిగిస్తుంది. దీనికి మనం ఎగ్జాంపుల్గా ఇక్కడ చూడొచ్చు. మనకి 5 జ్ఞానేంద్రియాలు ఉన్నాయి కదా, కళ్ళు, చెవులు, ముక్కు, జిహ్వ, అలాగే చర్మం. ఇవి ఏంటంటే ఇక్కడ మనం ఈ మినుగుర పురుగులు అంటే ఈ పురుగులను చూసాము అంటే వీటికి ఆ లైటింగ్ అనేది అట్రాక్షన్గా ఉంటుంది. వెంటనే ఆ లైట్ దగ్గరికి వెళ్ళిపోతాయి. ఆ లైట్ నుంచి వచ్చే వేడికి అవి నశిస్తాయి, అంటే కాలిపోతాయి అన్నమాట, కాలిపోయి మరణిస్తాయి. అలాగే జింక, ఇది చిన్న శబ్దాలను కూడా చాలా గొప్పగా వింటుంది, చిన్న శబ్దం జరిగినా కూడా. అందుకే అవి క్రూర మృగాలు చాలా నిశ్శబ్దంగా వచ్చినా కూడా వెంటనే జంప్ చేస్తాయి, అంటే అక్కడి నుంచి పారిపోవడానికి ప్రయత్నం చేస్తూ ఉంటాయి. అంత వినికిడి శక్తి ఉంటుంది. కానీ వేటగాడు మళ్ళీ ఆ వినికిడి శక్తినే వాటికంటే ఒక మ్యూజిక్ని ప్లే చేసి వాటిని అట్రాక్ట్ చేసి వాటిని పట్టుకుంటారు. అలాగే జిహ్వ, ఇప్పుడు ఈ చేప ఏంటంటే ఆల్రెడీ చిన్న వాటిని వీటిని తింటూ ఉంటుంది. ఎప్పుడైతే ఒక గాలానికి ఒక చిన్న చేపను, ఎరనో ఏదో వేస్తారు, అది తిందామనే ఆశతోటి దాన్ని పట్టుకుని అది చనిపోతుంది. అలాగే భ్రమరం, ఇది ఆ తేనెను సేకరించడానికి, ఆ పుష్పం నుంచి వచ్చే సుగంధాన్ని తీసుకోవడానికి, అంటే ముక్కు ద్వారా తీసుకోవడానికి ఆ పుష్పంలోకి వెళ్తుంది. ఆ వాసనని, ఆ తేనె అట్లా తీసుకుంటూ ఏంటంటే మర్చిపోతుంది ఎక్కడున్నదో. ఈలోపు సాయంత్రం అవ్వడము, అట్లా ఆ ఫ్లవర్ అనేది ముడుచుకుపోతుంది. ఇంకేముంది, అది అందులోనే ఉండిపోతుంది. మళ్ళీ చాలా టైం పడుతుంది కాబట్టి అది విచ్చుకోవడానికి, ఈలోపు అది అక్కడే మరణిస్తుంది. అలాగే ఏనుగు, ఇది చర్మం అన్నమాట. అంటే ఒక ఆడ ఏనుగుతో సుఖం కోసం దీన్ని ఏం చేస్తారంటే ఒక ట్రైనింగ్ ఇచ్చిన ఆడ ఏనుగుని దీనికి కనపడేటట్లుగా పంపిస్తారు. ఇంకా ఆడ ఏనుగు వెనకాలే మగ ఏనుగు పరిగెత్తు ఏం చేస్తుందంటే ఆల్రెడీ ఆ అడవుల్లో కొన్ని చోట్ల గుంతలు తీసి దానిపైన ఒక ఆకులు అవి కప్పేసి పెడతారు. ఇంకా ఇది తొందరలో చూసుకోకుండా ఇది ఒక గుంతలో పడిపోవడము, దాన్ని వీళ్ళు బంధించడం, ఇట్లా చేస్తూ ఉంటారు. అట్లాగే మన ఇంద్రియాలకు కూడా ఏంటంటే మనము ఏదో ఒక ఈ ఇంద్రియాలు మనల్ని కూడా అటువైపు మనల్ని మరలుస్తూ ఉంటాయి. వాటిని మనం అటువంటి ఇంద్రియ తృప్తి కోసం మనం పాకులాడకూడదు అనేది మనం ఇక్కడ తెలుసుకోవాలి. ఎక్కువగా అలవాటు పడకూడదు. ఆ సుఖానికి మనం అలవాటు పడితే అది భౌతిక క్లేశాలలో మనల్ని బంధిస్తుంది. అది మనకి ఆ ప్రలోభాలకి గురి చేస్తూ ఉంది. దానివల్ల మనకి లాస్ట్కి దుఃఖం అనేది మిగులుతుంది.
లభంతే బ్రహ్మ నిర్వాణం ఋషయః క్షీణ కల్మషాః ఛిన్నద్వైధాయత ఆత్మానః సర్వభూతహితే రతాః. సంశయాలను తొలగించుకుని మనోనిగ్రహంతో సకల ప్రాణులకు మేలు చేయడంలో ఆసక్తి కలిగిన ఋషులు పాపాలన్నింటినీ పోగొట్టుకుని బ్రహ్మ సాక్షాత్కారం అంటే భగవంతుణ్ణి పొందుతారు. మనకున్న సంశయాలన్నీ తొలగించుకోవాలి, అలాగే మనం నిగ్రహంతో ఉండాలి, మనస్సును నిగ్రహించుకోవాలి, అలాగే సకల ప్రాణులకు కూడా మేలు చేయడంలో ఆసక్తి కలిగి ఉండాలి. ఇటువంటి వాళ్ళని ఋషులు అని చెప్తున్నారు. వీళ్ళు ఏంటంటే ఆ పాపాలు, వాళ్ళకి ఏవైతే పాపాలు ఉన్నాయో అవన్నిటిని కూడా పోగొట్టుకునే వాళ్ళు భగవంతుణ్ణి పొందుతారు. హరే కృష్ణ హరే కృష్ణ కృష్ణ కృష్ణ. కామక్రోధ వియుక్తానాం యతీనాం యతచేతసాం అభితో బ్రహ్మ నిర్వాణం వర్తతే విదితాత్మనాం. కామక్రోధముల నుండి విడివడిన వారును, ఆత్మదర్శులను, ఆత్మ సంయమను కలిగిన వారును, పూర్ణత్వం కొరకు నిరంతరము యత్నించు వారును అగు మహాత్ములు నిశ్చయముగా అచిరకాలంలోనే బ్రహ్మ నిర్వాణమును పొందుదురు. మనం ఇంతకు ముందు కూడా చూసాం, కామము, క్రోధాలు వీటిని తగ్గించుకోవాలి. మనకి 3వ అధ్యాయంలో మనం ఆల్రెడీ చూసాం. ఇట్లా వీటి నుంచి ఎవరైతే విడివడి ఉన్నారో వాళ్ళు ఆత్మను దర్శించి ఉంటారు, వాళ్ళు సంపూర్ణంగా నిరంతరం ప్రయత్నిస్తూ ఉంటారు. వాళ్ళని మహాత్ములు అని చెప్తున్నారు. వాళ్ళు భగవంతుణ్ణి పొందుతారు. కృష్ణ కృష్ణ కృష్ణ. స్పర్శాన్ కృత్వా బహిర్బాహ్యాన్ చక్షుశ్చైవాంతరే భ్రువోః ప్రాణాపానౌ సమౌ కృత్వా నాసాభ్యంతరచారిణౌ యతేంద్రియమనో బుద్ధిః మునిర్మోక్షపరాయణః విగతేచ్ఛా భయక్రోధో యః సదా ముక్త ఏవ సః. బాహ్యేంద్రియార్థములన్నింటినీ త్యజించి దృష్టిని కనుబొమ్మల నడుమ కేంద్రీకరించి ప్రాణ అపాన వాయువులను నాసికారంధ్రముల యందే సమములుగా నిలిపి తద్వారా మనస్సుని, బుద్ధిని, ఇంద్రియాలను నియంత్రించుచు మోక్షమును వాంఛించు ముని కోరిక, భయము, క్రోధము నుండి విముక్తుడగును. సదా అట్టి స్థితిలో నిలిచియుండువాడు నిశ్చయముగా ముక్తిని పొందగలడు. అంటే ఇప్పటి వరకు కృష్ణ భగవానుడు ఆ సంపూర్ణ జ్ఞానం ద్వారా భగవంతునిపై మన మనసుని ఎలా నిలపాలి, ఎట్లా ముక్తిని పొందాలో చెప్తూ వచ్చారు. కానీ ఈ శ్లోకాల్లో అష్టాంగ యోగం అంటే వచ్చే 6వ అధ్యాయంలో ఈ అష్టాంగ యోగం మొత్తం చెప్పబడుతుంది. దానికి ఇక్కడ ఈ 2 శ్లోకాలని చెప్పడం జరిగింది. ఇది చాలా ఇంపార్టెంట్ శ్లోకం, అందరూ దీన్ని తెలుసుకోండి బాగా. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. నన్ను సమస్త యజ్ఞాలకు, తపస్సులకు భోక్తనని, అంటే భోక్తారం యజ్ఞ తపసాం, ఆయనే అన్ని యజ్ఞాలకి, అన్ని తపస్సులకి కూడా భోక్త అంటే అనుభవించేవాడు, భోగించేవాడు అని. అలాగే సర్వలోక మహేశ్వరం, సర్వలోకాలు అంటే అన్ని సమస్త లోకాలు, దేవతలకి అధిపతిని అని. సుహృదం సర్వభూతానం, సుహృదం అంటే హృదయం, మన ఒక హృదయాలలో ఒక స్నేహితుల్లాగా. సర్వభూతానం అన్ని భూతాల్లో కూడా, అంటే మనుషులనే కాదు, ఏ ఒక్క జీవరాశి ఉన్నా కూడా అందరి హృదయంలో పరమాత్మ రూపంలో ఆయన శ్రేయోభిలాషిలాగా ఉన్నారని. జ్ఞాత్వా మాం శాంతి మృచ్చతి, ఎవరైతే తెలుసుకుంటారో వాళ్ళు, అది తెలుసుకొనిన పిదప అటువంటి నా భక్తుడు శాంతిని పొందుతారు. ఒకసారి కృష్ణుడు ఇక్కడ మనం చూస్తే వాళ్ళ యొక్క స్నేహితులు వీళ్ళందరూ కూడా గోవుల్ని మేపుతూ అక్కడికి వచ్చి ఆహారం తీసుకుంటూ ఉంటారు అట్లా. అయితే ఆ రోజు ఆహారం అయిపోయింది, వాళ్ళు అలసిపోయారు, ఆడుకుంటూ అలసిపోయారు. అయితే ఆ గోపబాలుడికి ఆకలేస్తూ ఉంటుంది. అప్పుడు వాళ్ళు ఆలోచిస్తారనమాట, అసలు ఆల్రెడీ మాకే ఆకలేస్తుందంటే ఆల్రెడీ కృష్ణుడు కూడా ఆకలేస్తూ ఉంటుంది కదా అని వాళ్ళు గ్రహించి, కృష్ణ మాకు ఆకలిగా ఉంది అని వాళ్ళు చెప్తారు. అప్పుడు కృష్ణ ఏమంటారు, అక్కడ యజ్ఞాలు జరుగుతున్నాయి, అక్కడికి వెళ్ళి వాళ్ళు గనక మీరు అడిగారంటే ఏదో ఒక యజ్ఞానికి సంబంధించినవి మనకి తినుబండ అంటే ఆహారం, ప్రసాదం ఇస్తారు, వెళ్ళి తీసుకురండి అని చెప్తారు. సరే అని వాళ్ళందరూ కూడా అక్కడ యజ్ఞాల దగ్గరికి వెళ్తే ఆ ఋషులందరూ కూడా, బ్రాహ్మణులందరూ కూడా వాళ్ళని మేము ఇంకా ఈ యజ్ఞం అవ్వలేదు, ఇప్పుడే మీకు అది ఎలా ఇస్తాము, మేము ఇవ్వము, వెళ్ళిపోమని చెప్తారనమాట. సరే అని వాళ్ళు వచ్చి కృష్ణుడికి అదే చెప్తారు. కానీ ఆయన మళ్ళీ చెప్తారు, సరే ఈసారి మీరు మళ్ళీ వెళ్ళండి,
వాళ్ళ యొక్క బ్రాహ్మణ పత్నులు అంటే వాళ్ళ యొక్క భార్యలు ఉన్నారు కదా, వాళ్ళని అడగండి తీసుకురండి అని. అప్పుడు వాళ్ళు భయపడతారు. అంటే వెళ్తే మళ్ళీ ఈసారి వెళ్తే కొడతారేమో అని చెప్తారు అదే మాట. కృష్ణ మరి మళ్ళీ మేము వెళ్తే వాళ్ళు ఏమన్నా అంటారేమో, మమ్మల్ని కొడతారేమో అని. లేదు, వాళ్ళు ఏమన్నారు, మీరు వెళ్ళి అడిగి తీసుకురండి అని. సరే అని కృష్ణుడు చెప్పారు కదా అని వాళ్ళు వెళ్తే బ్రాహ్మణుల యొక్క పత్నులు అందరూ కూడా ఏంటి, కృష్ణుడికి ఆహారం కోసం మమ్మల్ని అడిగారా అని చెప్పి వాళ్ళు వెంటనే అక్కడ ఉన్న ఆహార పదార్థాలని కావాలంటే మేము మళ్ళీ చేసుకుంటాము, మీరు ఇవి తీసుకెళ్ళి కృష్ణుడికి ఇవ్వండి అని అందరికీ కూడా ఆహార పదార్థాలు అనేవి ఇస్తారు. వాళ్ళు తీసుకొచ్చి ఇట్లా తీసుకుంటున్నారు. ఇక్కడ ఏం చెప్తున్నారు, సర్వలోక మహేశ్వరం, నిజమైన నియంత్రికుడు, ఆ భగవంతుని యొక్క ఆ స్వేద రంధ్రాల నుంచి, భగవంతుని యొక్క శరీరంలో ఉన్న స్వేద రంధ్రాల నుంచి అనేక బ్రహ్మాండాలు వస్తూ ఉంటాయి. మళ్ళీ ఆ బ్రహ్మాండాలలో లక్ష్మీదేవి చూడండి ఇక్కడ ఆ గర్భం నుంచి, ఆయన యొక్క భగవంతుని యొక్క నాభి నుంచి బ్రహ్మదేవుడు, ప్రతి ఒక్క బ్రహ్మాండాలు ఇవన్నీ కూడా బ్రహ్మాండాలు. ఇట్లాంటివి చాలా కొన్ని కోట్ల బ్రహ్మాండాలు ఉంటాయని చెప్తారు. ఇట్లా ఆ అన్ని యొక్క బ్రహ్మాండాలకి కూడా సర్వలోక మహేశ్వరుడు, నిజమైన నియంత్రికుడు ఎవరు అంటే భగవంతుడు. అలాగే సుహృదం సర్వభూతానం, అందరికీ కూడా నిజమైన స్నేహితుడు కూడా కృష్ణుడే. అందుకే మనకి ఈ శ్లోకంలో ఏం చెప్పారు, జ్ఞాత్వా మాం శాంతి రుచ్యతి. రుచ్యతి నువ్వు పొందుతావు. ఎలా తెలుసుకో, ఇదంతా పైన చెప్పిందంతా తెలుసుకుంటే నువ్వు నిజమైన శాంతిని పొందగలుగుతావు. ఏది, కృష్ణ ఈజ్ ద సుప్రీం ఎంజాయర్ అంటే ఆయన నిజమైన భోక్త. కృష్ణ ఈజ్ ద సుప్రీం కంట్రోలర్, ఆయనే నియంత్రికుడు. కృష్ణ ఈజ్ అవర్ ఓన్లీ వెల్ విషింగ్ ఫ్రెండ్, అందరికీ కూడా ఆయన శ్రేయోభిలాషి, ఆయన అందరికీ ఫ్రెండ్ అని ఇక్కడ చెప్పడం జరిగింది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.